ఫోన్ రింగ్ అవ్వకపోయినా కూడా వైబ్రేషన్ సౌండ్ వచ్చినట్టు అనిపిస్తుందా? అయితే ఈ వీడియో మీకోసమే. ఇలా అనిపించేదాన్నే ఫాంటమ్ వైబ్రేషన్ సిండ్రోమ్ అంటారు. ఇది ఫోన్లో సమస్య కాదు, మన బ్రెయిన్లో సమస్య. మన బ్రెయిన్లో ఏర్పడే భావాల వల్ల వచ్చే ఫీలింగ్. రోజంతా ఫోన్ నోటిఫికేషన్లు చూస్తూ మెసేజ్లు, కాల్స్ కోసం ఎదురు చూసే వారికి మెదడు ఎప్పుడు అలర్ట్ మోడ్లోనే ఉంటుంది. చిన్న కదలిక వచ్చినా కూడా మెదడు ఫోన్ వైబ్రేషన్ అనుకుని తప్పుగా అర్థం చేసుకుంటుంది. ఇది ప్రమాదకరమేం కాదు, కానీ ఎక్కువగా ఇలా అనిపిస్తే మీ మెదడు అలసిపోయిందని సంకేతం. దానికి రెస్ట్ కావాలి అని అర్థం. బ్రెయిన్ మీకు ఇండైరెక్ట్గా అలాంటి సిగ్నల్స్ పంపిస్తుంది. రోజుకు కొద్దిసేపైనా ఫోన్ దూరంగా పెట్టి మనసును ప్రశాంతంగా చేసుకొని రెస్ట్ తీసుకోవాలి అని అర్థం. ఈ వీడియో మీకు ఇన్ఫర్మేటివ్గా అనిపిస్తే లైక్ చేసి కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.